영상을 올리자마자 생각보다 반응이 뜨거웠어요. 나 혼자 뿌듯해서 희죽거리고 있었는데 갖고 싶다는 분들이 생겼어요. 나는 비싸다고 경고했는데 지갑이 열려있대요. 오래 걸릴 것 같다고 2차 경고했는데 기다릴 수 있대요. 당신들이 원하면 해드려야죠. 원하는 당신들이 왜 이렇게 많은 거죠? 오픈 채팅방 만들고 제작 관련 안내하고 입금이 확인되면 주문, 제작, 수령 완료 모든 과정을 공유하고 매의 눈으로 꼼꼼하게 검수해준 후 포장을 시작합니다. 뽁뽁이 싸주고 캐로피 지퍼팩에 넣고 다시 뽁뽁이 봉투에 넣어 3중 포장을 합니다. 랜덤 복하는 서비스예요. 여기는 포장 지역이었어. 택배 보내기 시작해봅시다. 찍고 송장 출력하고 붙여줍니다. 이걸 무한 반복하면 배송 끝. 여러분 저희 통화 잘 부탁드려요.